마크이프TV의 마크입니다. 오늘은 그라니 로블록스를 할 건데요. 여기 그라니가 눈밖에 안 보여요. 그래가지고 바로 가보죠. 플레이 고. 뭐죠? 어디구만. 친구 걱정 말라고 친구. 친구 와줬구나. 그리고 이건 톱니바퀴. 어디 갔어 친구? 허이. 응? 원래 밀려야 하거든요. 할머니가 어디 있는지 몰라요. 여기 서랍장 봐야 돼요. 스페셜키? 안 먹어요. 지하실 방으로 갈게요. 그러니까 어디 있는지 모르겠어요. 우리 친구 살아 있는 것 같아요. 들렸다, 소리 들렸다. 도망가. 할머니 새로워지네요. 가보죠. 속도도 빨라요 이게. 친구도 왜 없죠? 석궁캐 나이스. 친구 와줬구나. 나 왼펑키에서 그 자체야. 친구 여기도 왔구나. 할머니가 급속하게 여기로 오고 있어. 우리는 피해야지. 할머니를 내가 위인할게. 여기 있으면 할머니 모른다고. 먹죠. 이게 꼈어 친구. 됐다. 네. 그럼 네 갑니다. 3, 2, 1 고. 친구 아니야. 친구 이러기구만. 가자 친구. 여긴 아주 무서운 곳이야. 난 저기요? 됐어요. 친구 3명 다 먹었구나. 전 여기 숨어 있을게요. 친구 나가자고? 오케이. 그래니예요. 잠깐만요. 이게 안 열려요. 여기요? 나무 판자? 어떻게 뜯었어? 오케이. 여기 이거 패들락키 필요할 것 같아. 전기 코드. 네. 진짜. 이렇게 끝나네요. 그러면 안녕.